둘 다 서있다 둘 다 서있다 돈 많이 벌어 그런가 봐 우리 못 해먹겠지 이거? 우리 버터프로 하나 먹었어 어땠었지? 그래? 아 잘 어울릴 수 있어 어? 자기야 이거 여기는 집에 있거든 초코우유야 근데 잘 안 먹.. 어 이거 사야 돼 이거 뭐야? 이거 이게 뭐지? 이거 한 개 비타민 B 비타민 B 비타민 B 식빵 안에 해서 오랜만에 샌드위치 이거 하나 사볼까 다 먹었을까? 다 먹었을까? 다 먹었을까? 이게 무슨 소금이야? 이게 막 빵이나 아보카도 치킨 추워네 다 먹었을까? 다 먹었을까? 이거 두 봉지? 자기 이거 되게 맛있대 야채 튀김이거든 너무 맛있어 엄청 맛있게 먹었을까 다 먹었을까? 그냥 먹었을까? 다 먹었을까? 몇 개 갔어? 몇 개 갔어? 세 개 두 잔? 두 잔? 두 잔 감자 오늘 두 잔 밥과 아침에 먹은 부 slip 많이 먹은 게 좋지 않나? 기름이 많이 넘게 기름이 남아있어요 김치 볶음밥에 들어왔으려나? 예전의ем을 먹었다고 생각하니 사랑에 вкус족 책뿌리 남았어 안타까운 리뷰